深圳最值得去嘅8大夜市，好食又抵玩，記得俾個 like 收藏，得閒就出發。福田水圍1368，11條街巷匯聚海內外美食，好多港人都超中意嚟打卡。西鄉鹽田街屬於深圳人嘅宵夜天堂，整整400幾米長嘅夜市，四海八方的美食食到飽。寶安翻新夜市，每一檔基本唔一樣，螺螄粉、蠔仔烙、活潑雞好食到排長龍。西麗旺堂夜市，升職院學生嘅校外食堂，從地鐵站到西麗366大街再食到旺堂，真係爽到爆。龍崗羅瑞合夜市，老龍崗人美食根據地，望一眼一堆10幾年老店，好食又實惠。布吉長隆夜市，潮汕特色美食大集會，夜幕降臨之後，隨便一家店鋪都人聲鼎沸。大浪商業街夜市，被嚴重低估嘅熱鬧夜市，食嘅玩嘅都超級多，唔信你問龍華嘅朋友。最後一個收埋係半山腰嘅鹽港夜市，吹住海風俯瞰鹽田港夜景，享受精釀燒烤檸檬茶，記得盡量避開週末去。